ขภาพแข็งแรงเน่อ แต่บ่าเดี่ยวนี้ เฮาก็จั่งอู้กั๋นติดปากว่า ขอหื้อต้านมีสุขภาพก๋ายแข็งแรง สุขภาพจิตสมบูรณ์ อี้นะ แล้วแต่จะสรรหากำอวยพร บ่ว่าจะเป๋นอวยพรวาระโอกาสอันใดเนาะ หรือบางท่านอาจจะอวยพรว่า ขอหื้อมีความสุขก๋ายสุขใจ๋เน่อ เนี่ย อายุมั่นยืนยาวเน่อ เนี่ย อันนี้แสดงว่าเรื่องของสุขภาพจิต หรือสุขภาพของจิตใจ๋นี่เริ่มเข้ามามีบทบาท เป๋นตี้ฮู้จักของคนตังหลายทั่วไป เหมือนญาติโยมเขาฟังรายก๋านวิทยุนี่ก็เป๋นเรื่องของสุขภาพจิตนะ เนาะ สุขภาพก๋ายนี่ เฮาจะหื้อสุขภาพก๋ายแข็งแรง เฮาก็จะต้องออกแฮงหน้อยเนาะ ต้องขยับเนาะ สุขภาพจิตจะเข้มแข็ง เฮาต้องสงบนะ เฮาต้องมาภาวนา เฮาต้องมีสมาธิ ถ้าเฮาไปเต้น เอาใจ๋โลดแล่นกระสับกระส่ายนี่ ซ้ำจะอ่อน ใจ๋บ่แข็ง ถ้าเฮาสงบ มันบ่ใจ้เหมือนกั๋นหรอก ญาติโยมเนาะ สุขภาพจิตเนี่ย โอ้ เฉพาะช่วง 2-3 ปี๋มาเนี่ย กู้คนฮู้จักความเครียด แล้วก็ฮู้ดีว่าความเครียดนั้นน่ะ สามารถก่อหื้อเกิดความบ่สบายได้ บางทีความเครียดมันเกิดจากใจ๋ มันก็ลามไปเถิงก๋ายอะ ตางด้านจิตใจ๋บางทีก็ส่งผลสะท้อนไปสู่ความบ่สบายของร่างก๋ายไปตวย เฮาจั่งได้ยินว่าเครียดลงกระเพาะอะ โอ้ บางทีบ่ย่อยอาหารก็มี เป๋นความดันก็มี เวลาไปหาหมอ หมอก็ว่า แป๋งใจ๋สงบเน่อ คือมีสมาธิเน่ออะ หมอเปิ้นตึงแนะนำอย่างอี้โลด โดยเฉพาะคนเฒ่าคนแก่ หมอเปิ้นตึงว่าลอ โอ้ ยาอื่นบ่เต้านะอะ นี่แสดงว่าไปวัดไปวาเนาะ มันแสดงออกมาหั้นลอ บางทีหมอเปิ้นว่า โอ้ อุ๊ย เครียดอะหยังล้ำเหลือ ก็แสดงว่า โอ้ ไปวัดพ่องก็ โอ้ บ่ล้ำไปนะอะ ข้อสอบมันเฉลยหั้นแล้ว โอ้ ศรัทธาญาติโยม สุขภาพจิตเนี่ย มีความสัมพันธ์เนาะ เกี่ยวกับความเครียด บ่ฮู้จะเครียดเรื่องอะหยังก็แล้วแต่ ถ้าเฮาจะอู้กั๋นง่ายๆ สุขภาพจิตตี้ดี ย่อมมีความเครียดน้อย น้อยนะ ญาติโยม หรือมีความเครียด แต่มีมอกปอดีปอดี แล้วก็สามารถแก้ไขปัญหาความเครียดนั้นไปได้ หื้อบรรเทาไปได้ ก็จะนำมาซึ่งความสุขความสบายใจ๋ของจิตเฮานะ หากความเครียดเกิดขึ้นมาจากเรื่องราวใหญ่โตเนาะ ยกตั๋วอย่าง อยู่ในฐานะตี้ โอ้ เฮาเป๋นหนี้เป๋นสิน ใก้จะล้มละลาย บางทีก็เสียของฮักเนาะ เสียคนฮักไป โอ้ จะเป๋นจะต๋ายหื้อได้ แล้วก็บ่เต้าแต่นั้นก็อาจจะโดนปี้น้อง โดนคนใก้ชิดดูถูกเหยียดหยามเนี่ย ขาดคนเข้าใจ๋ ขาดคนหันใจ๋เนี่ย มีก้าคนจะลอซ้ำเติมเนี่ย ความเครียดหมู่นี้ก็ โอ้ จะส่งผลเนาะ ญาติโยม ทำหื้อสุขภาพจิตของเฮานี่ แปรปรวนเปลี่ยนแปลง ใหม่ๆ ก็อาจจะนอนบ่หลับเนาะ นอนบ่หลับก็เซาะยาละ ยาก้อยนอนหลับ ยากล่อมประสาท กิ๋นนักเข้านักเข้า มันประสาทแข็งเข้าแข็งเข้าก็ เอาละกำนั้น จากเม็ดก็กิ๋น 2 เม็ด 3 เม็ด เอาไปเอามาก็ต้องไปปรึกษาจิตแพทย์เนี่ย ก๋ายเป๋นความตุ๊กข์ ก๋ายเป๋นโรคซึมเศร้าไปต่างๆ นานานะ น่าเป๋นห่วงญาติโยม สังเกตเวลาไปสอบถามญาติโยมเนี่ย เวลาไปเยี่ยมไข้ก็ดีหยังก็ดี ถามโยมหลายๆ คนนะ เกือบ 90% คนตี้เป๋นโรคเกี่ยวกับสุขภาพจิต หรือว่าเครียด หรือว่าหยังเนี่ย เ เพราะว่าบ่ได้ฟังธรรมะนะ ถามว่า อุ๊ย จ้างฟังวิทยุพ่องก็ โอ้ บ่ล่ำได้ฟัง เออ บ่ฟังก็เลยสุขภาพจิตบ่ค่อยดี เนี่ย เพราะบ่ได้ใส่ใจ๋เรื่องธรรมะ เออ ฟังธรรมะพ่องก็ โอ้ บ่ธรรมะธรรมโมหยังอะ เยียะ ก็เลยไปอย่างเยียะเนาะ ศรัทธาญาติโยม เออ สุขภาพจิตตี้ดีก็เกิดจากความสำเร็จ ความสมหวัง อย่างกะ แล้วก็ก๋านตอบสนองตี้ดี เหมาะสมถูกต้อง ถูกต๋ามจิตตั๋วเก่า อย่างกะ ประสบผลสำเร็จอย่างต่อเนื่อง มันก็แล้วแต่ แตกต่างกั๋นแต่ละคนแต่ละวัยเนาะ อย่างวัยละอ่อน วัยละอ่อนน้อย วัยทารกนี่ วัยทารกนี่ต้องก๋านอาหารเนาะ ต้องก๋านอาหารก๋ายอาหารใจ๋ ต้องก๋านความอบอุ่นจากป้อจากแม่ บางทีห่างป้อห่างแม่บ่หันไห้หรอก เออ วันก่อนไปพุทธสถาน เดินไปห้องน้ำละอ่อน อ้ายกับน้อง น้องน้อยอยู่กะ สัก 3 ขวบ อ้ายนี่ใหญ่ละ อ้ายนี่ปอจะฮู้ประมาณสัก 8-9 ขวบ 8-9 ปี๋ เออ น้องก็เตียวไปละอ่อน 3 ขวบ เตียวไปไห้ไวไวไว อาตมาก็ เออ อินดูไห้หยังน้อย เออ แม่ แม่ แม่นะ อันนี้ก็เลยเอาสตางค์หื้อคน 20 สตางค์คน 20 ก็ยกมือไหว้ ละอ่อนนิ้วนะ 3 ขวบมันก็ยกมือไหว้ อ่อนใหญ่ก็ยกมือไหว้ เออ ขณะตี้เอาสตางค์หื้อ ย้างไห้หอ ย้างไห้ก็เดี๋ยวได้ตังค์แล้ว เตียวไปไห้ต่อ หันบ่ เออ นั่น ศรัทธาญาติโยมท่านทั้งหลาย เออ ละอ่อนเขาก็ต้องก๋านอาหารก๋ายอาหารใจ๋ อาหารก๋ายดีตี้สุดนั่นคือหยัง หมอเปิ้นตึงว่าเหรอ อย่างญาติโยมเขามีลูกมีเต้านี่คงจะบ่อู้นัก คือเลี้ยงลูกด้วยนมแม่เนาะ อาหารใจ๋ก็คือหมั่นอุ้มลูกกอดลูก ความฮักความเอาใจ๋ใส่ สัมผัส อบอุ้มใก้ชิดหมู่นี้ โดยความทะนุถนอมต่อเนื่องจากป้อจากแม่ ฮู้จักป้อนเมื่อละอ่อนหิว แล้วก็หมั่นทำความสะอาดร่างก๋ายหื้อละอ่อนน้อยทารก เนื้อตั๋วสกปรกหน้อยเนาะ บางทีก็บ่ว่าจะหนักจะเบา อุจจาระปัสสาวะนี่นะ โอ้ อันเนี้ย โดยปกติแล้วละอ่อนก็จะต้องทำด้วยความละมุนละไม ด้วยความละเอียดอ่อนนะ อันนี้คือวัยทารก ใหญ่ขึ้นมาแหมหน้อยก็จะกั๋วก๋านถูกทอดทิ้งอย่างตี้ว่าตะกี้ ละอ่อนไห้ตะกี้ ปัดต๋าน้อยไห้นะ อันเนี้ยต้องก๋านความฮักความเอาใจ๋ใส่ใก้ชิดจากคนใหญ่ โดยเฉพาะป้อแม่ บางทีคนอื่นบ่ยอมนะ ถ้าป้อแม่ ถ้าแม่ว่าหยังก็เป๋นต้องยอมอะ อันนี้เป๋นละอ่อน บางทีใหญ่มานี่บ่ใค่ฟังเนาะ บางทีคนอื่นว่าหยังนี่ เขาบ่เกยหรอก อันตี้ป้อแม่ว่าอย่างนี้ โอ้ อันนี้อู้เถิงวัยละอ่อน ต้องก๋านก๋านเฮียนฮู้ ก๋านสอน ก๋านบอก บางทีก็ถามมันเหีย ถามอันนั้นอันนี้ ป้อแม่ก็ต้องแป๋งใจ๋ยาวเหียหน้อย อันนี้เหมาะสมแก่วัยละอ่อนเขา ละอ่อนวัยนี้ก็กั๋วก๋านถูกทอดทิ้ง กั๋วก๋านทิ้ง ห่างเหินนะ บางทีก็อย่างเอาไปโฮงเฮียนเนี่ย ละอ่อนตี้บ่เกยไปโฮงเฮียนเนี่ย ลองเอาไปวันแรกเนี่ย ไห้ไวไวๆ นะ แม่จะไปเยียะก๋านก็บ่ได้ ก็หมอบอยู่ตี้ฮั้วนะ ผ่อลูก บางทีหมอบมันเป๋นเผือกข้าวตอนปู้น เออ ลูกไห้ก็ยังได้เนาะ บางทีบ่ยอมตัดใจ๋อุ้มปิ๊กบ้าน เอาไปโฮงเฮียนใหม่ๆ ละอ่อนน้อยเนี่ย เออ ป้อแม่ก็ควรจะไปส่งไปฮับเนาะ รถตู้มา เอาไปส่งตี้รถตู้ ไปฮับก็ไปฮับต๋ามเวลา ถ้าบ่หันน้อยนี่ไห้แล้วเน่อ นะ อันเนี้ยวัยละอ่อน ยังเป๋นวัยแห่งก๋านเฮียนฮู้ ป้อแม่ก็ควรจะอบรมสั่งสอนหื้อใก้ชิด ทำต๋ามกำตี้ป้อแม่แนะนำ อันนั้นเถิงจะประสบความสำเร็จ อันเนี้ยก็ถือว่าป้อแม่จะได้วางรากวางฐานหื้อลูกเอกอะ ฝึกระเบียบวินัย ฝึกหื้อเขาฮู้จักไหว้ อันนี้ไหว้เน่อ บ่ฮู้จักก็ไหว้ เพราะว่าเปิ้นอายุนักกว่าเฮา ตุ๊เจ้า ครูบาอาจ๋ารย์เนี่ย ฮู้จักเคารพ ฮู้จักเป๋นพลเมืองตี้ดีเนี่ย ละอ่อนบางคนเฮานึกเถิงนะ ญาติโยมนะ โอ้ อย่างมามีระเบียบวินัยแต๊เน่อ ก็เพราะว่าป้อแม่เปิ้นปลูกฝัง ฮู้จักเก็บจักเขี่ย ฮู้จักระเบียบวินัยเนาะ โอ้ อ่อนน้อมถ่อมตน จะก๋ายหน้าก๋ายต๋าก็หมอบๆ ก๋านๆ เนี่ย อันเนี้ยป้อแม่จะต้องเป๋นผู้ตี้วางรากฐานหื้อ แล้วก็ทำอะหยังหื้อสร้างสรรค์หื้อลูกได้หันนะ เปื้อจะเป๋นประโยชน์ต่อตั๋วเอง เป๋นประโยชน์ต่อครอบครัว แล้วก็ประเทศชาติบ้านเมือง ถ้าวัยรุ่นแถมหน้อย ละอ่อนวัยรุ่นก็เป๋นวัยเฮียนฮู้ อยากฮู้ อยากลองติดเปื้อน บางทีความกึ๊ดเขาก็ขัดแย้งกับคนใหญ่เนาะ บางทีขัดแย้งกับเฮา ป้อแม่ก็จะต้องทำตั๋วเป๋นตี้ปรึกษา เป๋นเปื้อนสนิท จ้วยประคับประคองกล่อมเกลาหื้อลูกน่ะเตียวถูกทิศถูกตาง ก๋านตี้ป้อแม่จะแสดงความขัดแย้งอย่างรุนแรงออกมา หรือว่าไปลงโทษวัยเนี้ยบ่ได้ มันจะตี๋กลับ บางทีก็แฮงขึ้นมาก็แฮงไปแหมเนี่ย ลูกวัยนี้อาจจะบ่ยอมเจื้อฟังป้อแม่สักเต้าใด เขาก็มีเปื้อนมีฝูงเขา อันนี้ใหญ่ขึ้นมา วัยทำงานใหญ่ขึ้นมาก็เป๋นวัยตี้จะต้องรับผิดชอบเนาะ รับผิดชอบต่อตั๋วเอง ต่อครอบครัว ต่อสังคม บางทีก็หน้าตี้ก๋านงานก็ทำหื้อเครียดพ่อง เริ่มตี้จะเป๋นคนใหญ่เนาะ บางทีก็มีครอบครัวแล้วเนี่ย ป้อแม่ก็ยังได้สอนอยู่ ยังได้บอกอยู่ แต่ก็มีพลังในก๋านตี้จะทำงานเต๋มตี้เนาะ เมื่อมีปัญหาในชีวิต กึ๊ดอะหยังบ่ออกก็ต้องมีป้อแม่นั้นเป๋นตี้ปรึกษา บ่ท้อบ่ถอย ถ้าแก้ปัญหาตั๋วเองบ่ได้ก็ต้องอาศัยคนใก้ชิด แล้วก็ยึดหลักศาสนา ยึดหลักพระธรรมกำสอนเป๋นหลักใจ๋ จะทำหื้อใจ๋เฮาสงบ ใจ๋ตี้มันฮ้อน อารมณ์ฮ้าย วัยนี้ก็จะมีก๋านเกียดก๋านแค้น อิจฉาริษยา บางทีถูกกิเลสใฝ่ต่ำนั้นรุมเร้าไปทำหื้อต้องตัดสินใจ๋ทำอะหยังบางสิ่งบางอย่าง อย่างตี้ข่าวออกมานะ บางทีก็ต้องหาเวลาพักผ่อนพ่องนะ ปฏิบัติธรรมพ่อง เข้าวัดเข้าวา ทำงานอดิเรกต่างๆ นะ เมื่อเข้ามาสู่ผู้สูงวัย ศรัทธาญาติโยมต้านตังหลาย ผู้สูงวัยก็คือส่วนใหญ่ผู้ฟังรายก๋านนี่ก็ 90 เปอร์เซ็นต์ 60 ขึ้นเนาะ 60 ลงไปนี่ก็จะมีน้อย ลดไปต๋ามนั้น 50 40 ก็จะเหลือน้อย 40 ลงไปก็น้อยไปแถม 30 ลงไปก็น้อยลงไปแถม คนอายุ 20 ลงไปแทบจะบ่มี ก็บ่ว่าหยังอะ แหมเมินเขาตึงเฒ่าเนาะ ญาติโยมเนาะ เขาบ่เฒ่าวันนี้ วันหน้าเขาตึงเฒ่านะ แต่หมู่เฮาตี้เฮาเป๋นผู้สูงวัยแล้วเนี่ย ผู้สูงอายุเนี่ย บางทีมีเวลาว่างนักเนาะ จะไปเยียะก๋านทำงานอย่างอื่นก็บางทีก็บ่นจ่ม โอ้ อย่ามาก้าย ก้ายตั๋วเก่าเนี่ย เพราะว่าเฮาบ่ได้มีหลักใจ๋หื้อยึดหรอก เฮาอยู่ตวยร่างก๋ายมันเมินๆ จะไปก้าย เฮาเอามาฝึกปฏิบัติ ฝึกสติ ฝึกลมหายใจ๋ ก็ใจ๊หื้อเป๋นประโยชน์ ทำงานอะหยังไป เล็กๆ น้อยๆ ศึกษาหาความฮู้ใหม่ๆ เปิ้นมีโฮงเฮียนผู้สูงอายุก็ไปฮ่วมกับเปิ้น ก๋านเป๋นก๋านต๋าย ขึ้นเฮือนใหม่แต่งงาน เฮาบ่ต้องไปทำอะหยัง เพียงแค่ว่าไปนั่งเป๋นหลักหื้อละอ่อนเขา เขาก็ดีใจ๋อะ บ่ใจ้ว่าไปแส้มไปบ่นนะ คือว่าเฮาจะต้องมีตี้ไป บางที โอ้ มันหลายต้านเหมือนกั๋น บางทีเกษียณอายุมาแล้วก็ โอ้ ความฮู้เฮามี เฮาแตนตี้จะเอามาจ้วยสังคม เอามาจ้วยชุมชน เป๋นว่าแยกตั๋วออกไปเหีย บ่สนใจ๋หยังใผอะ อันนี้ใจ๊บ่ได้เน่อ ญาติโยมเน่อ อันนี้ฝากไว้ ถ้าเฮาปอจะมีความฮู้ก็อาสาเข้าไปวัด เอ้า ขอจ้วยตุ๊เจ้า อยู่กับวัดกับวา เนาะ เอาวิชาความฮู้นั้นน่ะ มาจ้วยบ้านจ้วยเมือง เป๋นตี้ปรึกษาก้า เนาะ เป๋นไวยาวัจกรก้า เป๋นกรรมก๋านวัดก้า หยังก็ว่ากั๋นไป เพราะว่า ก็ต้องอาศัยคนตี้มีความฮู้น่ะมาจ้วยงานพระศาสนา จ้วยอันใดได้ก็จ้วยไปเนาะ สร้างสรรค์ เปิ้นมีโฮงเฮียนผู้สูงอายุก็ไป กิจกรรมหล่อเตียนกาวัดวาต่างๆ ในวสา วันศีลวันพระอย่าละเนาะ อันเนี้ยเพราะว่าต้องอาศัยผู้สูงอายุตี้มีประสบการณ์นัก แล้วเฮาก็จะได้ถ่ายทอดหื้อคนรุ่นหลัง ถ่ายทอดจากหยัง บ่ใจ้ถ่ายทอดจากปากอย่างเดียว ถ่ายทอดจากก๋านปฏิบัติ ถ่ายทอดจากก๋านตี้เฮาเป๋นเนติแบบอย่าง บางทีก็อาจจะถ่ายทอดจากก๋านได้แต่งหนังสือ เขียนหนังสือ อย่างป้อครูแม่ครูอะ แต่งบทกลอนนั่นขึ้นมาอย่างเนาะ อันเนี้ยก็เล่าหื้อ เล่าสู่ลูกหลานฟัง เป๋นตี้ปรึกษาอันอย่างต่างๆ โฮงฮ่ำโฮงเฮียน วัดวาศาสนา งานสังคมอี้นะ อันเนี้ยลูกหลานเขาก็จะมีความนับหน้าถือต๋า เคารพนับถือเฮาเนาะ คนตี้สูงอายุก็บางทีก็ร่างก๋ายบ่ค่อยแข็งแรงเต้าใด เฮาก็บ่ต้องไปทำงานอะหยังหักโหม เยียะก็มอกปอดีปอดี ออกก๋ำลังก็เบาๆ นะ อบายมุขก็ละได้ก็ละเหีย เพราะว่าร่างก๋ายเฮาบ่ใจ้หนุ่ม มันเฒ่าแล้ว มันจะเหมือนอย่างเก่ามันบ่ได้นะ มันจะลุไปติ๊กๆ อะ ศรัทธาญาติโยมเนาะ เฮาก็จะต้องมาดูแลจิตใจ๋ หื้อจิตใจ๋เฮานั้นแจ่มใสเนาะ ถ้าร่างก๋ายเฮามีปกติสุข เฮาก็ศึกษาธรรมะปฏิบัติ บ่าเดี่ยวนี้เปิ้นมีวิทยุ เฮาก็เอาวิทยุนี่ก่ะเป๋นกู้ ฟังไป ใค่นอนก็นอนสบาย บ่ได้ไปวัด วันศีลเฮาก็ไป วันธรรมดาก็อาศัยวิทยุธรรมะ เฮาละวางต่อความตุ๊กข์ตังหลาย ความบ่สบายใจ๋ตังหลายตี้เกิดจากสังคม ตี้เกิดจากคนใก้ชิดตึงหมดตึงมวลตี้ว่ามาเนี่ย ญาติโยม เป๋นเรื่องตี้เฮาควรจะเอามาพิจารณา ตี้เกี่ยวกับสุขภาพจิตในวัยต่างๆ ซึ่งถ้าเฮาดำเนินไปด้วยดีตั้งแต่วัยละอ่อนมา วัยรุ่น วัยทำงาน มาจ๋นเถิงผู้สูงอายุเนี่ย เฮาจะสูงอย่างมีคุณค่านะ แล้วเฮาก็สามารถจะทนทานต่อความเครียด เผชิญกับความเครียดได้ดี นอกจากนั้น สุขภาพจิตของครอบครัวก็ได้อานิสงส์ไปตวย ถ้าว่าอยู่กั๋นในครอบครัวคนใดคนนึ่งมาเครียดเหีย มันก็เครียดไปตึงครอบครัว บ่ว่าผัวว่าเมีย สามีภรรยานะ เฮาจะต้องฮักษาสุขภาพใจ๋นะ บ่หื้อมันได้ตุ๊กข์ตึงหมดในสมาชิกครอบครัวนะ ข้อปฏิบัติ ญาติโยมตังหลาย เปื้อสุขภาพจิตระหว่างสามีภรรยาตี้อยู่กั๋นในครอบครัวเนี่ยเนาะ ข้อปฏิบัติอะหยังพ่อง เปื้อสุขภาพจิตตี้ดี นึ่ง มีเวลาตี้จะทำกิจกรรมต่างๆ ฮ่วมกั๋น ก็คือกิ๋นข้าวนะ ฮ่วมกั๋น ไปทำบุญฮ่วมกั๋น ปรึกษาหารือ ปรับตุ๊กข์ฮ่วมกั๋น บ่ใจ้ต่างคนต่างไป ต่างคนต่างกิ๋น ต่างคนต่างอยู่ ต้องมีเวลาของครอบครัวเนาะ อันนี้ต้องหันหน้าเข้าหากั๋น คนเฮาหันหน้าเข้าหากั๋นเถิงอู้ฮู้เรื่อง ถ้าบิ่นหลังต๋ามก็อู้บ่ฮู้เรื่อง คนนึ่งอู้ไปอย่าง คนนึ่งอู้ไปอย่างนะ ข้อตี้สอง ฮ่วมกั๋นฮับผิดชอบชีวิตครอบครัว จ้วยกั๋นทำงานเนาะ ทำงานในบ้านนอกบ้าน แบ่งหน้าตี้กั๋นทำงานกั๋นไป อันตี้สามก็ขอหื้อควบคุมอารมณ์ ผัวเป๋นไฟหื้อเมียเป๋นน้ำ ฝ่ายนึ่งฮ้อน ฝ่ายนึ่งต้องเย็น ประนีประนอม จะไปเอาชนะกั๋น บ่ใจ้ว่า โอ้ จะเอาจ๋นเถิงขั้นแตกหัก ยอมหักบ่ยอมงอ อย่า ถ้าอย่างอี้ก็ใจ๊บ่ได้ ควบคุมอารมณ์บ่ได้ ครอบครัวก็ไปบ่รอด ผลสุดท้ายก็ต้องแยกกั๋นไปนะ อันตี้สี่ ยกย่องกั๋น หื้อเกียรติกั๋นเนาะ ชมเชยเมื่อฝ่ายอื่น ฝ่ายนึ่งทำความดี ฮักษามารยาท บ่ลบหลู่ดูถูกกั๋น บ่เอา ขอโต้ษเนาะ บ่เอาชาติตระกูล บ่เอาโคตรเหง้ามาด่า เวลาโขดอะหยังมาก็ด่าไปแผวป้อแผวแม่ ใจ๊กำหยาบนะ ทำร้ายจิตใจ๋กั๋น อย่างอี้บ่ควรมีนะ แล้วก็ศรัทธาญาติโยม บ่ใจ้มีเพียงเต้าอี้ ก๋านตี้จะอยู่ฮ่วมกั๋นปฏิบัติต่อกั๋นนี่ ก็มีข้อปฏิบัติระหว่างป้อแม่กับลูก ก็มีความสำคัญเหมือนกั๋นเนาะ ก็ปอจะเอามายกตั๋วอย่างในเวลาตี้มีอยู่นี่ก็สามสี่ข้อ ก็คือว่าคล้ายๆ กั๋น มีเวลาอู้กับลูก บ่ใจ้ว่าเอาโทรศัพท์เลี้ยงลูก เอาทีวีเลี้ยงลูก เนาะ จัดสรรปั๋นเวลาหื้อถูก แต่คนบ่าเดี่ยวละอ่อน ป้อแม่สมัยใหม่นี่ เขาเอาโทรศัพท์เลี้ยงลูกนะ เฮียนออนไลน์ ออนไลน์น่ะ แล้วบ่ผ่อ ไปไลน์ตี้ไหนบ่เป๋นไลน์สักกำอะ เล่นก้าเกมอะ มันต้องมีไลน์ก้าเนาะ เฮาจะต้องอู้กับลูกเป๋นตี้ปึกษาอบรมสั่งสอน ไต่ถามสารทุกข์สุขดิบนะ อู้เล่นกับลูกนะ อันเนี้ยญาติโยมตังหลายต้องมีเวลา อันตี้สอง ปฏิบัติต่อลูกๆ หื้อเต้ากั๋น บ่ลำเอียง อันเนี้ยเปื้อปี้น้องจะได้บ่อิจฉากั๋นนะ เดี๋ยวก็ถ้าว่าปฏิบัติบ่เต้ากั๋นก็ลำเอียงกั๋นก็จะเดือดร้อนอะ ถ้ามีปี้มีน้องลูกเต้าหลายคนนี่ อันตี้สาม แบ่งงานบ้านหื้อลูกๆ จ้วยกั๋นทำ ฝึกฮับความฮับผิดชอบ คนนั้นทำอันนั้น คนนี้จ้วยกั๋น ฝึกวินัยตั้งแต่น้อยๆ กวาดบ้านถูบ้าน แม่ย่าแม่ญิง ฝึกเขา ถ้าบ่อั้น ถ้าป้อแม่บ่ฝึก เมินเขาก็จะเยียะหยังบ่จ้าง ใหญ่มาก็เยียะหยังบ่จ้าง จ้วยตั๋วเองบ่ได้นะ อันเนี้ย ข้อตี้สี่ บ่ต้องไปเข้มงวด บ่ต้องไปดุด่าอะหยังเกิน หรืออย่าปล่อยปละละเลยเกินไป หรือจะไปโอ่ล้ำไป ถ้าโอ่เกินก็ป้อแม่รังแกฉันเนี่ย เมื่อลูกทำผิดก็ต้องลงโต้ษต๋ามสมควร เมื่อลูกทำดีก็ต้องชมเชย บ่เพิกเฉยเนาะ เนี่ย ศรัทธาญาติโยมต้านตังหลาย อันนี้ส่วนข้อเสนอแนะ ตี้จะทำหื้อสร้างสรรค์ความสุขเกิดขึ้นในครอบครัวเบื้องต้นง่ายๆ ก็คือว่า เมื่อกึ๊ดตี้จะมีครอบครัว เมื่อญาติโยมเขามีแล้วก็ดีเนี่ย ใจ๊หลักธรรมหื้อนัก ศรัทธาญาติโยมเนาะ หลักธรรมก็มีสัจจะ ธรรมะ ขันติ สัจจะ ธรรมะ ขันติ จาคะ อันนี้เป๋นหลักฆราวาสธรรม มีสัจจะ ซื่อสัตย์ต่อกั๋น จริงใจ๋ต่อกั๋น ธรรมะ ข่มใจ๋ กำเข้าหูจะไปฟู่ออกปาก ข่มใจ๋เหียเนาะ อดทนนะ ธรรมะ ขันติก็อดทน จาคะ เสียสละ เสียสละแบ่งปัน สละอารมณ์บูดอารมณ์เน่าเองอะ เนี่ย ศรัทธาญาติโยมบางที อย่างญาติโยมเขามีลูกมีหลาน มีครอบครัวแล้ว ได้เป๋นป้ออุ๊ยแม่อุ๊ย เป๋นป้อม่อนแม่ม่อน ฮู้ว่าภรรยาตั้งครรภ์เนาะ ผู้เป๋นสามีนี่ก็จะต้องเอาใจ๋ใส่ดูแล กำบ่าเก่าเปิ้นเถิงว่าใหญ่ก็มีอยู่ เมียมารบ่ได้ไปก๊าขายไก่เนี่ย มันมี นึกบ่ออกละ มันมาแวบเดียว เนาะ สามีก็จะต้องเอาใจ๋ใส่ดูแลเป๋นพิเศษ เมื่อมีความตุ๊กข์ก็ต้องปลอบโยนใจ๋กั๋น บ่ทอดทิ้งกั๋น เมื่อมีปัญหาขัดแย้งก็ชี้แจงเหตุผล ระงับก๋านใจ๊อารมณ์เป๋นก๋ำลัง เมื่อมีภาระหนักก็ต้องจ้วยกั๋นแบ่งเบา บ่เอารัดเอาเปรียบกั๋น เนี่ยกะ อันเนี้ยมาอยู่บ่ใจ้ชีวิตตั๋วเก่าคนเดียวหรอก มีแหมชีวิตนึ่งหรอก สองชีวิตสองใจ๋ แล้วมีอยู่ในต๊องอั้นแหม ก็เป๋นสามชีวิตอี้หรอก ต้องจ้วยกั๋นทำมาหากิ๋น ร่วมสุขร่วมตุ๊กข์เนาะ ครอบครัวเถิงจะเป๋นสุข เมื่อในครอบครัวเป๋นสุขปรองดองกั๋นแล้ว ถ้าว่ามีความเครียด เครียดเกิดจากอะหยัง เกิดจากภัยเศรษฐกิจกา ไอ้เนาะ จักหน้าบ่เถิงหลัง ภัยสังคมกา เศรษฐกิจก๋านเมือง ภัยแล้ง ภัยธรรมชาติเข้ามาเบียดเบียน บางทีก็ทำหื้อเสียสุขภาพจิต เกิดความเครียดรุนแรง บางทีก็เป๋นผู้ป่วยตางใจ๋เนี่ย มีอาก๋านต่างๆ เนี่ย ก็คือบางทีอาก๋านวิตกกังวลหนักกว่าปกติ บางคนก็หงุดหงิดง่าย บ่มีสมาธิในก๋านทำงานในก๋านเฮียน มีเหื่อออกต๋ามมือต๋ามเท้า เสียใจ๋เกินเหตุ บางทีก็โต้ษตั๋วเองว่าบ่ดี บางทีก็กึ๊ดจะทำร้ายตั๋วเอง กึ๊ดว่าตั๋วเองป่วยอย่างนั้นอย่างนี้ เป๋นภาระคนเนี่ย ทั้งตี้บ่ได้เป๋นอะหยัง นะ อ่อนเพลีย บ่มีแฮง เบื่อหน่าย บ่อยากจะเยียะหยังแล้ว บางทีก็หวาดกั๋ว บ่มีเหตุมีผล กั๋วความสกปรก กั๋วเชื้อโรค กั๋วไปเหียหมด กั๋วสัตว์บางชนิด กั๋วในตี้แคบ กั๋วตี้สูง ย้ำกึ๊ดย้ำทำอยู่หั้น ซ้ำๆๆๆ โดยตี้บ่จ๋ำเป๋น นะ ญาติโยม อาก๋านต่างๆ หมู่นี้เป๋นอาก๋านแต๊ แล้วก็เกิดขึ้นแต๊ บางทีบ่ได้แกล้งทำ คนเฒ่าคนแก่บางคนมีอย่างอั้นแต๊ ไปเข้าห้องน้ำก็ไปเข้าห้องน้ำอยู่หั้นน่ะ ย้ำอยู่หั้นน่ะ อาบน้ำก็จะอาบน้ำอยู่หั้นน่ะ กิ๋นข้าวก็จะกิ๋นอยู่หั้น เนี่ย มันมีหรือเปล่าเนี่ย ญาติโยม บางที ไปตรวจผ่อเนาะ เนี่ย ไฟปิดละ ก็ปิดแล้วตะกี้นี่แก เนี่ย จะออกบ้านก็ซ้ำอยู่หั้น อู้ซ้ำอยู่หั้นเนี่ย อย่างอี้ก็มี เฮาก็ต้องทำใจ๋ ศรัทธาญาติโยมคนเป๋นลูกเป๋นเต้า บางทีเหมือนเปิ้นแกล้ง แต่บ่ใจ้ มันเป๋นแต๊ เป๋นอาก๋านแต๊ตี้เกิดขึ้นจากความเครียดเป๋นตั๋วต้นเหตุ โรคตี้เป๋นความแปรปรวนของสุขภาพจิตนี่ก็ทำหื้อเกิดขาดความสมดุลของร่างก๋ายเนาะ ขาดความสมดุลของระบบประสาทเนาะ อันเนี้ยจะต้องได้รับก๋านจ้วยเหลือเนาะ เวลาเฮาไปหาหมอเปิ้นก็จะว่านะ หมั่นทำสมาธิเหียพ่องเน่อ หมั่นปฏิบัติเหียพ่องเน่อ เนาะ อู้ไปก็ม่วนไป ก็เดี๋ยวไปต่อชั่วโมงตี้สอง จ๋ำเป๋นได้ลาตี้ 104 นี่ก่อน ก็ฝากเจิญจวนเน่อญาติโยมนะ ญาติโยมตังเวียงป่าเป้าก็จะมากั๋นหลายอยู่ ก็ขอเจริญปอนนะ วันตี้ 12 วันตี้ 12 ก็ตี้วัดฝายหินเนาะ ญาติโยมมาร่วมตานเตียนกั๋นนะ มาร่วมตานเตียน ตานเตียนอัน